హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద ట్రిపులర్ క్రియేటివ్ వరల్డ్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో ఇంకో అన్బాక్సింగ్ షేర్ చేసుకోబోతున్నాను. ఈ వీడియో వచ్చేసి శారీది. ఈ శారీ వచ్చేసి నేను వస్త్రానంద్ ఫ్యాషన్ అనే యాప్లో తీసుకున్నాను. శారీ అన్బాక్సింగ్ చూసేయండి. ఇది ప్లెయిన్ శారీ, లెనిన్ ప్లెయిన్ శారీ అండి. లైట్ ఆరెంజ్ కలర్ వచ్చింది శారీ మొత్తం. అండ్ బార్డర్ వచ్చేసి రెడ్ కలర్ వచ్చింది. ఇది శారీ కాస్ట్ వచ్చేసి 500 పడింది. మీకు కావాలంటే వస్త్రానంద్ ఫ్యాషన్ యాప్లోకి వెళ్ళి తీసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ట్రిపులర్ క్రియేటివ్ వరల్డ్.